젊을 때는 감기 걸려도 하루 이틀이면 금방 나았는데 요즘은 어떠신가요? 한번 걸리면 기침도 오래 가고 몸살까지 길게 가는 경우가 많죠. 나이가 들수록 호흡기 점막이 약해지고 면역세포 활동도 떨어지기 때문에 감기 한번 걸리면 예전보다 회복이 더딥니다. 특히 50대 이후에는 이런 변화가 더 뚜렷해지죠. 게다가 겨울철에는 폐렴 등 합병증 위험도 높아지기 때문에 병원에 갈 정도로 악화되기 전에 몸을 미리 챙겨주는 것이 무엇보다 중요합니다. 오늘은 예로부터 우리 조상들이 기관지 건강과 면역력을 지키기 위해 즐겨 마셨던 전통차 3가지와 그 효과를 극대화하는 황금조합 비법을 알려드리겠습니다. 약을 대신할 순 없지만 꾸준히 마시면 감기 전후로 몸을 편하게 해주고 회복을 돕는 전통차들입니다. 그 과학적인 근거와 함께 집에서 쉽게 끓여 마실 수 있는 꿀팁까지 지금 바로 시작하겠습니다. 첫 번째는 몸을 따뜻하게 하고 염증을 잡는 생강차입니다. 생강에는 항염 성분인 진저롤과 쇼가올이 들어있습니다. 특히 쇼가올은 진저롤보다 항염 효과가 훨씬 뛰어난 성분으로 알려져 있습니다. 국제학술지 파이토테라피 리서치에 보고된 분석들에서도 생강을 일정 시간 약 10에서 20분 내외 가열할 때 진저롤이 쇼가올로 전환되며 항염 효과가 증가하는 것으로 보고되었습니다. 이 쇼가올은 생강을 가열하거나 끓이는 과정에서 진저롤이 쇼가올로 전환되며 더 많이 생성되기 때문에 생강은 생으로 먹는 것보다 따뜻한 생강차로 섭취하는 것이 가장 효과적입니다. 또 쇼가올은 혈액순환을 촉진해 체온을 올리는데 도움이 되며 체온이 1도만 올라가도 면역력이 약 5배 증가한다는 연구 결과도 있습니다. 그래서 생강차는 겨울철 떨어진 체온을 끌어올리고 몸의 방어력을 강화하는데 매우 좋은 차입니다. 이런 작용 덕분에 생강차는 기관지 염증 완화, 목 칼칼함 개선, 몸살기 진정에 도움을 주며 특히 손발이 차고 체온이 쉽게 떨어지는 중장년층에게 겨울철 맞춤형 건강차로 추천됩니다. 두 번째는 기침과 가래를 부드럽게 풀어주는 도라지차입니다. 동의보감에도 기록된 도라지는 사포닌 성분이 특히 풍부해 관지 점막을 튼튼하게 하고 묵은 가래를 사귀는 거담 작용이 탁월합니다. 이 사포닌은 끈적하고 잘 떨어지지 않는 가래를 묽게 만들어 배출을 돕고 마른 기침으로 예민해진 기관지를 부드럽게 진정시키는 역할을 합니다. 예로부터 감기 기운이 오거나 목이 칼칼할 때 도라지를 달여 마신 것도 바로 이 거담 점막 보호 효과 때문입니다. 또 옛 한의서에서는 도라지의 쓴맛이 감기에는 특효약이라고 적혀 있을 만큼 그 효능이 오래전부터 잘 알려져 있습니다. 도라지는 자극이 적고 속이 편안해 겨울철에 꾸준히 마시기에도 부담 없는 좋은 재료입니다. 세 번째는 면역력을 끌어올리고 목을 보호해주는 유자차입니다. 농촌진흥청 자료에 따르면 유자는 레몬 대비 비타민C 함량이 약 2배 이상 높은 것으로 나타났습니다. 비타민C는 우리 몸의 백혈구 활동을 활성화해 독감 바이러스에 맞서 싸우는 핵심 영양소입니다. 감기나 독감에 걸리면 몸이 쉽게 피로해지는데 유자의 구연산 성분은 피로 물질을 빠르게 분해하고 떨어진 기력을 끌어올려 몸 컨디션 회복을 앞당기는 데 도움을 줍니다. 또 유자에 들어있는 헤스페리딘과 천연 오일 성분은 건조해진 목을 촉촉하게 보호해 쉰 목소리, 따가움 완화에도 효과적입니다. 그래서 유자차는 겨울철 면역력 관리와 목 건강을 동시에 챙기고 싶은 분들에게 매우 잘 맞는 전통차입니다. 이제 이 3가지 전통차를 가장 효과적으로 마시는 황금조합 비법을 알려드릴게요. 물론 각각 따로 드셔도 훌륭하지만 효과를 확실히 끌어올리려면 3가지 재료를 함께 조합해서 드시는 것이 가장 좋습니다. 그냥 같이 넣고 끓이면 되는 거 아닌가? 라고 생각하실 수 있지만 사실은 비율과 넣는 순서가 매우 중요합니다. 먼저 생강과 도라지를 1:1 비율로 넣고 약불에서 10에서 15분 정도 충분히 우려주세요. 생강과 도라지는 성분이 우러나는 속도와 강도가 비슷하기 때문에 1:1 비율이 맛과 효능이 가장 균형 있게 맞는 조합입니다. 생강의 온열 항염 효과와 도라지의 거담 점막 보호 작용이 과하지 않게 조화를 이루는 가장 안정적인 비율이기도 합니다. 지금 설명은 슬라이스한 생생강과 생도라지를 기준으로 드리지만 말린 생강, 건도라지, 가루 형태를 사용하셔도 핵심적인 항염, 거담, 면역 강화 효과는 크게 달라지지 않습니다. 단, 말린 재료는 조금 더 진하게 우러나고 가루 형태는 소량으로도 빠르게 우러난다는 차이가 있습니다. 이렇게 충분히 우려내는 과정에서 생강의 쇼가올과 도라지의 사포닌이 함께 추출되며 서로의 효과를 높여주는 시너지가 생깁니다. 그리고 마지막에 한 김 식힌 뒤 유자청 1스푼을 넣어 마무리하세요. 유자는 비타민C가 열에 약하기 때문에
처음부터 끓이지 않고 마지막에 넣는 것이 가장 좋습니다. 결국 이 한 잔만으로 염증 완화, 가래 개선, 면역력 상승, 피로 회복 촉진 4가지 효과가 동시에 작용합니다. 그래서 이 조합은 기침, 가래, 피로, 체력 저하가 함께 오는 겨울철 감기나 독감 증상 패턴에 특히 잘 맞습니다. 다만 이 전통차 조합도 모든 분에게 똑같이 맞는 건 아닙니다. 체질에 따라 양을 조금씩 조절하는 것이 더 안전합니다. 먼저 위가 약하거나 몸에 열이 많은 분들은 생강량을 절반 정도로 줄여주세요. 또 유자청은 당분이 많기 때문에 당뇨나 혈당을 관리하고 계신 분들은 양을 꼭 조절해서 드시는 게 좋습니다. 그리고 도라지 알레르기나 천식 반응이 있었던 분들은 아주 소량부터 테스트하면서 드셔야 하고, 혈액순환을 촉진하는 약을 드시는 분들은 생강을 너무 많이 드시지 않도록 주의가 필요합니다. 이렇게 자신의 체질과 건강 상태에 맞게 양을 살짝 조절해 드시면 효과는 높이고 부담은 줄일 수 있습니다. 오늘 소개해드린 전통차 3가지는 각각의 효능도 뛰어나지만 올바른 비율로 함께 드시면 겨울철 기침, 가래, 면역 저하를 한 번에 잡아주는 훌륭한 자연 약차가 됩니다. 이번 겨울 감기를 예방하고 싶으시다면 미리 면역력을 올리는 용도로 드시고, 기침이 오래 가거나 감기가 잘 낫지 않아 힘드신 분들은 오늘 알려드린 황금조합 한 잔을 꼭 실천해보세요. 분명 몸이 훨씬 편안해지는 걸 느끼실 겁니다. 여러분의 겨울이 조금 더 편안하고 건강하길 진심으로 응원합니다. 오늘 영상 어떠셨나요? 도움이 되셨다면 구독과 좋아요로 응원해주시면 큰 힘이 됩니다. 여러분의 건강을 위해 다음에도 좋은 건강 정보로 찾아뵙겠습니다.